హాయ్ అండి, వెల్కమ్ టు రోడ్ ఫేసింగ్. ఇప్పుడు మనం చూస్తుంది 5 BHK త్రిబుల్ ఎక్స్ విల్లా అండి. ఇది మనకి విజయవాడ టు గుంటూరు వెళ్ళే వేలో మనకి కాజా టోల్గేట్ ఉంటుందండి. కాజా టోల్గేట్ దాటిన వెంటనే రైట్ సైడ్ IGM రెయిన్ట్రీ విల్లాస్ ప్రాజెక్ట్ ఉంటుంది. ఆ ప్రాజెక్ట్లో మనకి ఈ విల్లా సేల్కి వచ్చింది. ఈ టోటల్ ల్యాండ్ ఏరియా 245 స్క్వేర్ యార్డ్స్ అండ్ టోటల్ బిల్డప్ ఏరియా కన్స్ట్రక్షన్ ఏరియా 3380 స్క్వేర్ ఫీట్ అండి. ఇది ఈస్ట్ ఫేసింగ్. ఇది 10 years ఓల్డ్ బిల్డింగ్. ఇప్పుడు మనం చూడొచ్చండి, విల్లా టోటలీ ఫర్నిష్డ్ అండి. ఇప్పుడు యాజ్ ఇట్ ఈస్గా ఎలా ఉందో అలా వదిలేస్తారు ఓనరు. ఈ విల్లా ఉన్న గేటెడ్ కమ్యూనిటీ ప్రాజెక్ట్లో మనకు క్లబ్ హౌస్ కూడా ఉందండి. క్లబ్ హౌస్లో స్విమ్మింగ్ పూల్, యోగా రూమ్, జిమ్ రూమ్, టెన్నిస్ కోర్ట్, వాలీబాల్ కోర్ట్ అండ్ జాగింగ్ ట్రాక్, మల్టీపర్పస్ హాల్, ఈ ఎమ్యూనిటీస్ అన్నీ అవైలబుల్ ఉంటాయండి. మనకి హైవే నుంచి ఎగ్జాక్ట్గా 0.5 kilometers ఉంటుంది. ఈ విల్లా ఫుల్ వీడియో చూడాలంటే కింద డిస్క్రిప్షన్లో మీకు లింక్ ఇచ్చామండి. మీకు ఫర్దర్ డీటెయిల్స్ కావాలంటే వీడియోలో కనిపించే నెంబర్కి కాల్ బ్యాక్ చేయించండి. థ్యాంక్ యూ.